안녕하세요. 이번에 소개해드릴 제품은 지포에서 새롭게 출시된 100% 자연 분해가 가능한 친환경 착화제입니다. 적은 양으로도 쉽게 불을 붙일 수 있어 가성비가 좋은 제품이며 보관도 용이하여 오랫동안 사용할 수 있습니다. 적당한 크기의 양으로 분리하여 약간의 힘으로 으깬 후 장작 위에 골고루 배치합니다. 뿌려놓은 착화제에 바로 불을 붙여도 되지만 팁을 드리자면 덜 으깨진 덩어리 하나를 잡아 불을 붙여 놓아주면 더 편하게 불을 붙일 수 있습니다. 시간이 지나 착화제에 불이 옮겨가며 불이 붙기 시작합니다. 장작 바로 위에 불을 붙였음에도 점점 불이 잘 타오르는 것을 볼 수 있습니다. 이번 캠핑은 착화제로 빠르고 쉽게 불멍을 즐겨보세요.